꿈속의 어머니 정현자. 내 심장은 늘 울고 있습니다. 어머니가 가신 뒤에는 밤하늘의 저 별들도 슬픔의 빛을 잃었습니다. 어젯밤 꿈속에서 어머니를 보았습니다. 어머니는 말이 없으십니다. 그냥 가만히 쳐다만 보고 가십니다. 하늘나라 가시기 얼마 안 남겨놓고는 늘 내 손을 잡아보자고 하셨죠. 그러나 그때는 몰랐습니다. 왜 어머니가 바쁜 내 손을 자꾸 잡아보자고 했는지를. 그게 뭐 그리 어려운 일이라고 나는 매번 거절해 버렸죠. 어머니는 하늘나라 가실 날이 얼마 안 남아서 그랬던 것입니다. 이 못난 불효자는 이제야 그 뜻을 압니다. 이제는 아무리 울어도 더 이상 내 손을 잡아보자 하시지 않네요. 어머니, 이제 마지막으로 한 번만 내 손을 잡아주세요. 네? 그러면 우리 별내는만 먼저 하고 난 다음에 하고 선생님 한 번 더 하셔요. 예. 이제 다 같이 별내는만. 이거 다 하시는데 뒤에서 꿈속에 없는. 왜요? 500 갖고 가려고 했는데 잊어버리고 있어요. 뭐를? 녹음하려고 했는데 잊어버렸어요. 여기 다 있어. 그녀는 달빛 소나타를 연주하는 악기였다. 18살을 통과하지 못한 목련꽃이었다가 명품 화장품으로 얼굴을 가린 소승달이다가 한 사내를 조폐로서로 착각하는 경광등이었다가 오전에 시작한 통화가 개밥바라기 별이 떠올라야 끝내는 홈쇼핑 쇼호스트. 분열을 시작한다. 흰 이빨로 덤벼드는 보릿고개를 2단 옆차기로 무너뜨리는 여자. 그의 가슴을 짓이겨도 기어이 내 이름을 기억하는 인죽밥 같은 여자. 법률가들이 하얀 양심을 증명해준 여자. 저녁 노을이 이마로 숨어들어도 못 본 채 하는 여자. 지금은 천만근 나의 업을 올려놓아도 가라앉지 않는 섬이다. 아니야, 빈 터널을 빠져나간 완행열차의 기적소리다. 먼 곳에서 들려오는 천둥소리에 흰 머리를 풀어 천상의 계단을 닦는 여자. 1m가량 서쪽을 남겨놓은 석연인 줄 알면서도 립스틱을 짙게 바르는 여자. 아버지의 나이 정호승
나무의 길일 줄 알게 되었다. 나무에 기대어 흐느껴 올 줄 알게 되었다. 나무의 그림자 속으로 천천히 걸어 들어가 나무의 그림자가 될 줄 알게 되었다. 아버지가 왜 나무 그늘을 찾아 지게를 내려놓고 물끄러미 나를 쳐다보셨는지 알게 되었다. 나는 이제 강물을 따라 흐를 줄도 알게 되었다. 강물을 따라 흘러가다가 절벽을 휘감아돌 때가 가장 찬란하다는 것도 알게 되었다. 해질 무렵 아버지가 왜 강가에서 지게를 내려놓고 종아리를 씻고 돌아와 내 이름을 한 번씩 불러보셨는지도 알게 되었다. 아버지의 기침 소리. 내 평생 잊지 못할 아름다운 풍경 중에 아버지의 뒷모습이 있습니다. 아버지는 농부였습니다. 이른 새벽 안개를 헤치고 이슬을 밟으며 논뚝길을 걸어가는 아버지의 뒷모습은 골똘하고 성실하며 올곧고 정직했습니다. 문득 멈춰서서 한없이 먼 곳을 응시할 때면 나는 그의 발가락 사이에서 뿌리가 돋아나 그대로 돌이 되고 나무가 될지 모른다고 생각했습니다. 내 평생 잊지 못할 아름다운 소리 중에 아버지의 헛기침 소리가 있습니다. 흙물 누렇게 된 손에 삽자루를 들고 들어와 대문관에서 한 번, 팻마루에서 한 번 툭 던지는 헛기침 소리는 말없고 뚝뚝한 아버지가 어머니와 자식들에게 당신의 건장을 알리는 짧고 굵은 신호였습니다. 사람의 뒷모습이 얼마나 많은 말이 쓰여 있는지 기침소리 하나에도 얼마나 깊은 사랑이 담겨 있는지 알게 된 건 아버지가 다시는 올 수 없는 곳으로 가신 뒤였습니다. 빛바란 내 기억 창고 속 내 아버지의 뒷모습을 떠올리게 하는 많은 아버지들이 있습니다. 한밤중 빛에는 지붕에 올라가 날이 하얗게 새도록 우산을 받쳐들고 있었던 아버지. 눈먼 아들을 절망에서 구해준 세상이 너무 고마워 미남 주머니를 만들어 착한 일을 하는 사람들에게 하나 둘 나눠주는 아버지. 집 나간 아들을 찾아 온 세상을 찾아 헤매는 아버지, 아버지, 아버지.
그 슬프고도 찬란한 풍경 속 아버지, 가족의 중심이고 뿌리이며 스승, 우리들의 아버지. 아버지의 조상. 아버지의 조상 이영춘. 빛을 덮고 누운 풀잎, 안개에 덮여 쌓인 풀잎, 방막한 아침 들판에 서서 이슬을 먹으며 이슬 같은 하루의 하늘을 연다. 질통을 메고 공사장을 오르고 또 오르며 한 잔의 가공주로 목 축이는 내 아버지. 등이 굽어 휘어진 허연 달빛, 바람 부는 사막, 백설이 내리는 겨울날에도 한개비의 담배로 세월을 덮으며 공사장을 오르고 내리는 우리의 젖줄, 내 아버지. 어디쯤 오고 있을까? 100일 전 사람 나이 50을 누가 눈물이라 했는가? 사람이 늙어가면 작은 일에도 가슴은 깜짝 놀라고 시도 때도 없이 젖어오는 서글픔을 이제사 알 것만 같다. 사랑할수록 사랑이 그리웠고 사랑이 그리울수록 더욱 외로워지는 초로에 잃어버린 꿈은 찾을 길이 없는데 사람이 살면 얼마나 사는가. 살아온 긴 날들보다 살아갈 짧은 날들은 저만치 눈앞에 성큼 다가오는데 아직도 못다한 사랑은 한참을 타오르려면 하루살이 미친 듯 나뒹굴고 싶다. 지칠 듯 긴 내 생에 지나온 발자국, 이만치서 잠시 멈추어 그냥 기대어 보고픈 어머니 가슴같이 포근한 자리, 정녕 머물고 싶은 사랑은 어디쯤 오고 있을까? 긴 길이 나의 소년 시절은 은빛 바다가 엿보이는 그 긴 언덕길을 어머니의 상의와 함께 꼬부라져 돌아갔다. 내 첫사랑도 그 길 위에서 죄악돌처럼 집었다가 죄악돌처럼 잃어버렸다. 그래서 나는 푸른 하늘빛에 혼자 때없이 그 길을 넘어 강가로 내려갔다가도 노을의 합북 차죽빛으로 젖어서 돌아오곤 했다. 그 강가에는 봄이, 여름이, 가을이, 겨울이 나의 나이와 함께 여러 번
다녀갔다. 까마귀도 날아가고 두루미도 떠나간 다음에는 누런 모래둔과 그리고 어두운 내 마음이 남아서 몸서리쳤다. 그런 날은 한용 감기를 만나서 돌아와 알았다. 할아버지도 언제 난지를 모른다는 동구 밖 그 늙은 버드나무 밑에서 나는 지금도 돌아오지 않는 어머니, 돌아오지 않는 계집애, 돌아오지 않는 이야기가 돌아올 것만 같아 멍하니 기다려 본다. 그러면 어느새 어둠이 기어와서 내 뺨의 얼룩을 씻어 준다. 별빙의 아버지 이수희. 어머님, 제 17살적 겨울은 목조 적산가옥 2층 다다미방에 벌거숭이 유리창 깨질 듯 울어대던 외풍 탓으로 한없이 추웠지요. 밤마다 나는 벌벌 떨면서 아버지 가랭이 사이로 시린 발을 밀어넣고 그 가슴팍에 벌레처럼 파고들어 얼굴을 묻은 채 겨우 잠이 들곤 했었지요. 요즘도 추운 밤이면 곁에서 잠든 아이들 이불 깃을 덮어주며 늘 그런 추억으로 마음이 아프고 나를 품어주던 그 가슴이 이제는 한줌 뼈가루로 사가 붉은 흙에 자취없이 뒤섞여 있음을 생각하면 옛날처럼 나는 다시 아버지 곁에 눕고 싶습니다. 그런데 어머님, 오늘은 영하의 한강교를 지나면서 문득 나를 품에 안고 추위를 막아주던 17살적 그 겨울밤의 아버지가 이승의 물로 화신해 있음을 보았습니다. 가슴에 부드럽고 여린 물살은 무사히 흘러 바다로 가라고 꽝꽝 얼어붙은 잔등으로 혹한을 막으며 하얗게 얼음으로 엎드려 있던 아버지, 아버지, 아버지. 어머니 생각. 김소영. 어느 날 내가 입은 옷소매 밖으로 어머니 손이 나와 있었다. 깜짝 놀라 다시 쳐다보니 외할머니 손 같기도 한 쭈글쭈글한 손이 내 소매 끝에 매달려 있었다. 어머니, 외할머니 모두 떠나신 지 반백년도 넘었지만 어머니, 외할머니 손이 내 소매 끝에 살고 있었음을
몰랐다. 어느 날부터인가 거울 속에 비춰진 내 모습 속에는 나 대신 어머니가 거기 계셨고, 어떨 적에는 외할머니도 거기 계셨다. 혹여 잘못 본 것은 아닐까 다시 보았지만 영락없는 어머니, 외할머니까지 거울 속에 살고 계셨다. 세월은 빠르게 거울 속에서 빠르게 지나가고 있었다. 아버지 박두준, 천주꽃이 필 때는, 천주꽃이 환하게 변할 때는 더욱 못 견디게 아버지가 생각난다. 칠순이 넘으셔도 또 송처럼 정정하여 천주꽃이 피는 철에 천주꽃을 보시며 아들을 앞세우고 관악산 서선진 돌바위를 올라가셔서 철쭉나무를 캐어다가 뜰 앞에 심으시고 철쭉꽃을 어머니의 물감 상자 강우식. 어머니는 시장에서 물감 장사를 하고 있었습니다. 그러나 어머니는 물감 장사를 한 것이 아닙니다. 세상에 온갖 색깔이 다 모여있는 물감 상자를 앞에 놓고 진달래 꽃빛 필요한 사람들에게는 진달래 꽃물, 연초록 잎새들처럼 가슴에 싱그러운 그리움을 담고 싶은 이들에게는 초록 꽃물, 시집갈 나이의 처녀들에게는 쪽두리 모양의 노란 국화꽃물, 꿈을 나눠주듯이 물감 봉지를 싸서 주었습니다. 눈빛처럼 흰 맑고 고운 마음씨도 곁들여 주었습니다. 어머니는 해종일 물감 장사를 하다 보면 콧물마저도 무지개 빛이 되는 많은 날들을 세상에서 제일 예쁜 색동저고리 입히는 마음으로 나를 키우기 위해 물감 장사를 하였습니다. 이제 어머니는 이 지상에 안 계십니다. 물감 상자 속에 물감들이 놓아주는 가장 아름다운 꽃길을 따라 저 세상으로 가셨습니다. 나에게는 물감 상자 하나만 남겨두고 떠났습니다. 내가 어른이 되었을 때 어머니가 그러했듯이 아이들에게 세상에서 가장 아름답고 고운 색깔들만 가슴에 물들이라고
물감 상자 하나만 남겨두고 떠났습니다. 눈물의 사모고 한석산 내 뼈와 살과 피 어머니 사랑하는 어머니 부르면 부를수록 자꾸만 눈물이 나는 정은 마음에 이 천륜의 독불 같은 이름 석자 되짚어보는 발자국마다 밟히는 것 모두가 뉘우치고 앞만 보고 달려온 날들이 신발을 동동거리게 합니다. 무언가 잘못했을 때 괜찮다 하시던 어머니 참았던 눈물 확 쏟게 하는 지청구보다 더 무서운 말씀 없는 말씀 귀에 쟁쟁 밟히는 지친 어머니의 징언 기도소리 허기진 밥상머리에서 주기도문처럼 읊어대던 말씀 그때는 몰랐다 살다 보니 내 가슴에 아프도록 와 닿는다. 무슨 사람이 앞으로 이런 날이 일어나서 자, 준비. 별 흩날리는 밤 윤동주 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 헤일 듯 합니다. 가슴 속에 하나 둘 새겨지는 별을 이제 다 못 되는 것은 쉬 아침이 오는 까닭이요 내일 밤이 남은 까닭이요 아직 나의 청춘이 다하지 않은 까닭입니다. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니 나는 별 하나의 아름다운 말 한마디씩 불러봅니다. 수학교 때 책상을 같이 했던 아이들의 이름과 배, 경, 오 이런 이국 소녀들의 이름과 벌써 애기 어머니 된 계집애들의 이름과
가난한 이웃 사람들의 이름과 비둘기, 강아지, 토끼, 노세도루, 프랑시스상, 라이노 마리아 릴케 이런 시인의 이름을 불러봅니다. 이네들은 너무나 멀리 있습니다. 별이 아스리 멀듯이. 어머니, 그리고 당신은 멀리 북간도에 계십니다. 나는 무엇인지 그리워 이 많은 별빛이 나는 언덕 위에 내 이름자를 써보고 흙으로 덮어버렸습니다. 나는 밤을 새워 우는 벌레는 부끄러운 이름을 슬퍼하는 까닭입니다. 그러나 겨울이 지나고 나의 별에도 봄이 오면 무덤 위에 파란 잔디가 피어나듯이 내 이름자 묻힌 언덕 위에도 사람처럼 풀이 무성할 계획이다. 내 이름자 묻힌 언덕 위에도 사람처럼 풀이 무성할 계획이다. 잠깐만 선생님 사이에 하나 바꾸자. 색깔이 하나. 색깔 때문에 그러니까 저는 앞을 보시고 저 선풍기로 보세요. 다 각자 시선을 다른 곳을 보지 마시고 선풍기. 자, 그 다음에 사랑합니다 한번 하나 둘 셋. 사랑합니다. 자, 방배본동 최고 시작. 방배본동 최고. 네, 우리 왼손 이손 뒷손을 한번 이렇게 한 번만 쫙 한번 해줘. 뒷손 반짝. 오른손이요? 뒷손은 누구든 오른손 왼손 뒷손. 네, 그 다음에 됐어요. 우리 손 이렇게 모아가지고 다 같이 한번 손 한번 모아서 쏙 오세요. 이쪽 둥글게 우리 뒤로 좀 빠지고 다 뒤로 좀 빠지고 이렇게 다 올려. 그리고 시선은 선풍기. 됐습니다. 수고하셨습니다.